އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަޢަލައިކުމް ސަލާމް. އައްސަލާމު ލީނާ، ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ނަމަކީ އައިޝަތު ލީނާ. އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު ބޯހިޔާވަހިކަން ނުލިބި މިދަނީ، ޖީލެއް މިދަނީ ދެއްތޯ؟ އެހެންވީމާ، ސިޓީ ކައުންސިލުން އެބައޮތްތޯ މިކަމަށް ހައްލެއް ހޯދަން ވިސްނާފަ؟ އެއީ މިދިޔަ އަންގާރަ ދުވަހު ކުޅުދުއްފުށިން އިސްނަގައިގެން ކައުންސިލުން ކައުންސިލް ހައުސިން އަޅަން ނިންމައިފި ދެއްތޯ؟ އެހެންމަ އެއީ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު. ދެން ކުޑަ އެއްޗެއް ދަންނަވާލާނަން. މި ރީވެލުއޭޓް ކުރައްވާ ވާހަކަ ތި ދެންނެވީ، އަނެއް ފްލެޓް ލިސްޓް ދެއްތޯ؟ ތިބޭފުޅުންނަށް ޗާންސް ނުލިބުން ވާހަކަ އަޅުގަނޑަށް ދެންމެ ކުޑަ ގޮތަކަށް އިވުނީ. ދެން ކުރިއަށް އޮތްތާގަ ފްލެޓް ލިސްޓް ރީވެލުއޭޓް ކުރަން ސިޓީ ކައުންސިލާ ފަހި ޔޫނިއަންގެ މެމްބަރުން އަނެއް ބައިވެރިކުރުން އަޅުގަނޑު މި ފާހަގަކޮށްލަން. އެއީ ރަނގަޅު ކަމެއް ކަމެއް. މިފަހަރު ފްލެޓް ލިސްޓް ނެރުނުއިރުގަ 97 މާކްސް ލިބުނު ފަރާތްތަކުން ޔަތީމު ކުދިންނާ ނުކުޅެދޭ ކުދިންގެ މި އާއިލާތަކަށް އެބަހުރި 67 މާކްސް ލިބިފަ، ކުރިން ލިބިފަ ތިބި ބޭފުޅުންނަށް ނުލިބި. އެހެންވީމަ އަޅުގަނޑު ކައުންސިލް ފަރާތުން މިކަންކަމަށް ބެއްލެވުމަށް ކުރިއަށް އޮތްތާގަ ދަންނަވާލަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލީނާ. އާދެ، މި ފްލެޓް ލިސްޓު މި އަޅުގަނޑަށް މިއަދު ކައުންސިލުގެ، ސީދާ ކައުންސިލުގެ ބަހެއް އަޅުގަނޑަށް އަދި ނުއެއް ބުނެވޭނެ. އެކަމް ކައުންސިލުގަ އަޅުގަނޑު މިކަމަށް މަޝްވަރާ ކުރާނަން. އަޅުގަނޑު ޕާސަނަލީ މޭޔަރުގެ ހައިސިއްޔަތުން އަޅުގަނޑު ފްލެޓް ލިސްޓް ގަބޫލެއް ނުކުރަން. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ އިންސާފުވެރި ގޮތަކަށް މިކަން ކުރެވޭނީ މާލެ ސިޓީ ކައުންސިލުގެ މެމްބަރުން އޭގަ ބައިވެރިކޮށްގެން އޭތި އޭގެ އިވެލުއޭޝަން ހެދީމަ. އެހެން ނޫނިއްޔާ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ އެންމެ އިންސާފުވެރިކޮށް ހެދިފައި ފްލެޓް ލިސްޓެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ދެންމެސް ބުނީ މައުލޫމާތު ހާމަ ކުރި ވަރެއް މީހުން ކަންތައްތަކުގަ މި އިންވޯލްވް ކުރި ވަރަކުން މީހުންގެ އިތުބާރު ބޮޑުވެގެންދޭ. އެހެންވީމަ ފްލެޓް ލިސްޓަކީ އަޅުގަނޑު މޭޔަރުގެ ހައިސިއްޔަތުން ގަބޫލުކުރާ ފްލެޓް ލިސްޓެއް ނޫން އެ ބޭފުޅުން މިއަދު ހާމަކުރަމުން ގެންދަނީކީ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި، ދެން އަޅުގަނޑުމެން ކައުންސިލަށް މި އެޖެންޑާ ކުރާނަން މިކަމުގަ ކައުންސިލް ދެކޭ ގޮތެއް ބަލަން ވެސް. މިހާރު، މިހާތަނަށް ކައުންސިލުން އެދިފަ އޮތީ، ކައުންސިލުގެ ކޮމިޓީއެއް ނެގިގެން، ހައުސިން ކޮމިޓީއެއް ނެގިގެން، އެ ބޭފުޅުން ބައިވެރި ކޮށްގެން ކުރިއަށް ގެންދާ ގޮތަށް ސަރުކާރުގަ ވާނެ އެދިފަ މިހާރު ވެސް. އެހެންނަސް އަޅުގަނޑުމެންގެ އެއްވެސް ބައިވެރިވުމެއް ނެތި މިކަން ދިޔަ ކަމަށް އަޅުގަނޑަށް މިއަދު މައުލޫމާތު މި ލިބެނީ. ދެން މި ސޯޝަލް ހައުސިންއަކީ ބިމާ އެއްޗިހި ހުރެގެން ކުރެވޭ ކަމެއް. އަޅުގަނޑުމެން ތަކުރާރުކޮށް އެކަމަށް ޓަކާ މި އެދެމުންދަނީ ސަރުކާރުގަ މާލެ ސަރަހައްދު ހިއްކޭ ބިންތައް މާލެ ސަރަހައްދުގެ އިހްތިސޯސަށް ވައްދާ ދޭށޭ. މާލެ ސަރަހައްދުގެ އިހްތިސޯސަށް ވައްދާ ދިނީމަ ގާނޫނު ބުނާ ގޮތުން އަޅުގަނޑުމެންނަށް ބިން ކަނޑާ ބިން ދެވޭނެ. އެއީ ގާނޫނުގެ މި ގޮތަކީ. އެހެންނަސް އަޅުގަނޑުމެން އިހްތިސޯސަށް ނުވައްދާ މިހިރީ ގުޅީފަޅު، ގިރާވަރުފަޅު، އުތުރުފަޅު ނުވައްދާ. އަދި ހުޅުމާލޭގެ ވެސް އަޅުގަނޑުމެން އިހްތިސޯސަށް ނުވައްދާ އޮންނަނީ. އޮންނާތީވެ އަޅުގަނޑުމެންނަށް މި ގެދޮރު ކަންތައްތަކާ ކުރިއަށް ނުދެވިގެން އުޅެނީ. އަޅުގަނޑުމެން ކައުންސިލުގަ އެ ގާބިލުކަން އެބަހުރި، ރައްޔިތުން ބޭނުންވާ ހުރިހާ ކަމެއް ކުރުން ގާބިލުކަން އެބަހުރި ކައުންސިލުގެ 18 މެމްބަރުންގެ. މިގޮތަށް އަޅުގަނޑުމެން އެ ހަވާލުކޮށްފި، އަޅުގަނޑު ހަމަ، އަޅުގަނޑަށް ވަރަށް ޔަގީން އިރާދަކުރެއްވިޔާ، މިއަށްވުރެ މާ ފުރިހަމަކޮށް، މާ އިންސާފުވެރިކޮށް، މާލެ ސިޓީ ކައުންސިލުން މިކަންތައްތައް ކޮށް، ރައްޔިތުންގެ ޝަކުވާ ކުޑަކޮށް މިކަން ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް އަޅުގަނޑު ކައުންސިލުގަ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މޭޔަރަށް ކޮށްލަން ބޭނުންވާ، އާޒިމަށް ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި އަމިއްލަ ފަރުދުންގެ ވިޔަފާރިތަކުގެ ތެރެއަށް ސަރުކާރު ފަށަން މިއުޅޭ ޓެކްސީ ލައިންގެ ހިދުމަތަކީ މަނިކުފާނު ތާއީދު ކުރައްވާ ކަމެއްތޯއޭ؟ އެ ސަބަބަކީ މިހެން އަޅުގަނޑު މި ސުވާލު ކޮށްލަން މި ޖެހުނު ސަބަބަކީ، މި ސަރުކާރުން އެމްޓީސީސީ މި ގެންނަން މިއުޅޭ ޓެކްސީ ފްލީޓް، ޓެކްސީ ފްލީޓުގަ ގެންނަން މިއުޅޭ ޓެކްސީ ފްލީޓް މި އިވެންޓުގަ މަނިކުފާނު ބައިވެރިވެގެން ދިޔަ ތަން ވެސް ފެނުން. އެހެންވީމަ، މި ކަމަކީ މަނިކުފާނު ގަބޫލު ކުރައްވާ ކަމެއްތޯއޭ، އަމިއްލަ ފަރުދުންގެ ވިޔަފާރިތަކު ތެރެއަށް ސަރުކާރުން ވަންނަން މިއުޅޭ އުޅުމަކީ؟ އެއީ ފުރަތަމަ ސުވާލު. އިނގޭތޯ އަޅުގަނޑު އެބަ ތިން ސުވާލު ކޮށްލަން. ދެވަނަ ސުވާލަކީ، މާލޭ ސިޓީގެ ޓެކްސީ ހިދުމަތް ނުދެވި، ރަނގަޅަށް އެކަށީގެންވާ ގޮތުގަ ނުދެވިގެން މިއުޅެނީ، ޓެކްސީ ޑްރައިވަރުންގެ ސަބަބުންތޯޔާ ނޫނީ، މާލޭގެ މި މަގުތަކުގެ މާހައުލު މި އޮންނަ ގޮތުން، އެކަމުގެ ދަތިކަން އޮންނަ ގޮތުންތޯޔާ، އަނެއް މަނިކުފާނު އެކަމުގަ ދެކިލައްވާ ގޮތް އަންގާލަދިނުން އެދެން. ދެން ޓެކްސީ ހިދުމަތް ފަހި މާހައުލެއް ގާއިމް ކޮށްދީ، ޓްރާންސްޕޯޓުން ޓެކްސީ ދާއިރާގެ ހިދުމަތް ބުރޫ އަރާ ގޮތަށް ކުރާ ކަންކަމާ މެދު މާލެ ސިޓީ މޭޔަރުގެ ހައިސިއްޔަތުން މިނިސްޓަރު އަމީނަށް ރަނގަޅު އިރުޝާދެއް ދެއްވާފަ ވާނެތޯޔާ؟ އާދެ، މި ތިން ސުވާލުގެ ޖަވާބު އަޅުގަނޑުމެންނަށް ދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑު އިވެންޓުގަ ބައިވެރިވި އިނގޭތޯ. މި ސަރުކާރުން އަޅުގަނޑަށް ދޭ ދައުވަތު އަޅުގަނޑު ބައިވެރިވަން. ބައިވެރިވާ ސަބަބަކީ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމުގަ ސަރުކާރު އަޅުގަނޑާ ގުޅިގެން ހިދުމަތް ދެމުން މި އަންނަނީ. އެހެންވީމަ ސަރުކާރުން ކުރާ ކަންތައްތައް އަޅުގަނޑަށް އިނގޭނީ އަޅުގަނޑު އެތަންތަނަށް ގޮސް އެބޭފުޅުން ދައްކާ ވާހަކަ އަޑުއެހީމަ. އަޑު ނާހާ ކަންތައްތައް ކުރަން އުޅެފިއްޔާ ވާނެ ގޮތަކީ ރަނގަޅު ކަމެއް ކުރަން އުޅުމުގެ ތެރޭސް ގޯސް ޑިސިޝަންތަކެއް އަޅުގަނޑުމެން ކައުންސިލަރސް ނިންމިދާނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަބަދުވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ސަރުކާރަކަށް ވިޔަފާރިއެއް ނުކުރެވޭނެ. ސަރުކާރަކަށް ވިޔަފާރިއެއް ނުކުރެވޭނެ ކަމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ހަގީގަތެއް. އެއީ ސަރުކާރަށް ވިޔަފާރި ނުކުރެވޭ ސަބަބަކީ ސަރުކާރުތަކަކަށް ނުލިބޭ އެތަންތަން ހިންގާނެ ރަނގަޅު ސީއީއޯއިންނެއް ނުލިބޭ. ސީއީއޯއިންނަކީ ވަކި ވަކި ކެޓަގަރީއެއްގެ، ވަކި ތައުލީމެއްގެ، ވަކި ތަޖުރިބާއެއްގެ ވިޔަފާރި ވިސްނުން ހުންނަ ބަޔަކަށް ވާންޖެހޭ ކުންފުންޏެއްގެ ވެރިޔަކަށް ހަވާލުވާއިރުގަ. މިހާތަނަށް ތިބޭފުޅުންނަށް ފެންނާނެ ސަރުކާރު ކުންފުނިތަކަށް މި ވެގެން އުޅޭ ވަކި މި ދައުރުގެ ނޫން އާއްމުކޮށް ޖެހޭ މައްސަލަ މި. އެހެންވީމަ ސަރުކާރު ވިޔަފާރި ކުރަން ބޭނުން ކަމަށް ވަންޏާމު އެތަންތަނަށް ހަރުދަނާ ގާބިލު މީހުން ދެވެންޖެހޭ. އެމީހުންނަށް ނުލިބޭ މިހާރަކު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ސަރުކާރުތަކުން މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ޓެކްސީ ލޭން ހެދުމަށް ވުރެން އަޅުގަނޑު މާ ރަނގަޅު ޓެކްސީ ދުއްވަން ދާ ފަރާތްތަކަށް މި ލޯނެއްގެ ޒަރީއާއިން މި ތިބޭފުޅުންނަށް އާ ޓެކްސީތައް ގަންދީ މަގު ތަރުތީބު ކޮށްދިނިއްޔާ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ. އެގޮތަށް އެކަން ކޮށްފި ކަމަށް ވަންޏާމު އަސްލުގަ މާ ރަނގަޅު ހިދުމަތެއް ދެވިގެން ދާނެ. ދެން ކޮންމެ ކަމެއް ކުރާއިރުވެސް އުޅޭނެ މި ރަނގަޅު މީހުންނާ ގޯސް މީހުންނާ. އެންމެ ދެމީހެއް ކުރާ ކަމަކުންނެއް ހުރިހާ އެންމެންނަށް އަދަބު ދެވިގެން ނުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ ޓެކްސީ ހިދުމަތަކީ ރާއްޖޭގަ އެތައް ޒަމާނެއް ވަންދެން ދިން ވަރަށް ވަރަށް ގައުމީ ހިދުމަތެއް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަންތައްތަކުގަ މި އަދި ހަމަ ވިސްނާލުން ރަނގަޅު ސަރުކާރުން މިކަން ކުރުމުގަ އަޅުގަނޑުގެ ޕާސަނަލް އޮޕީނިއަނެއް މީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި މިނިސްޓަރ އަމީނަސް ދެންނެވިން މި އަސްލުގަ މި ޓެކްސީ ދުއްވާ މީހުންނަށް ރަނގަޅު މި ކްރެޑިޓް ފެސިލިޓީއަކާ މާލެ މަގުތަކުގަ ޓެކްސީ ހުއްޓާނެ ސްޓޮޕްތަކަކާ އަދި މާލޭގަ މި ކޮންމެސް މި ރަނގަޅު ފެންވަރެއްގެ ޕަބްލިކް ބަސް، މި ޕަބްލިކް ޓްރާންސްޕޯޓް ސަރވިސްއަކާ އެއްކޮށް ގެނެސްކަން ވަންޏާމު މީގަ ރަނގަޅު ހައްލުތަކެއް ލިބިގެން ހިނގައިދާނެ ކަމަށް އަޅުގަނޑަށް ފެނޭ. އެހެންވީމަ އަޅުގަނޑާ އަމީނާ ހަމަ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރެވޭ. އަޅުގަނޑު ހަމަ މި ވާހަކަ ދެއްކިން. އެހެންވީމަ މި ސަރުކާރުގެ މި ކުރަން އުޅޭ ކަންތަކުގަ އަޅުގަނޑު ދެކެނީ އަދި ހަމަ އެއްފަހަރު ވިސްނާލުމަކީ މުހިންމު ކަމަކަށް އަޅުގަނޑު ދެކެން ހަމަ. އަޅުގަނޑުގެ ޚިޔާލު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަދި މޭޔަރުގެ ހައިސިއްޔަތުން މަނިކުފާނު ގަބޫލުކުރައްވަންތޯއޭ މާލޭގަ މި ހިދުމަތް ނުދެވިގެން މިދަނީ ޓެކްސީ ޑްރައިވަރުންގެ މި މައްސަލައެއް ހުރެގެންތޯޔާ، މި ނޫނީ މާލޭގެ މަގުތައް މިވަގުތު މިހުރި ގޮތުންތޯޔާ، މާލެ މޭޔަރެއްގެ ހައިސިއްޔަތުން ވަރަށް ގިނަ ކަންތައްތައް ބައްލަވާފަ ގައިމުވެސް އަނެއް އާޒިމް ހުންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ އެތައް ބައިވަރު ރައްޔިތުންނެއް ގުޅި ލާމެހިފަވާ މަސައްކަތެއް، އެތައް އާއިލާތަކެއް. ވީމަ ސަރުކާރުން މި ބުނާ ގޮތަށްތޯއޭ ޓެކްސީ ހިދުމަތް ނުދެވިގެން މިއުޅެނީ، ޓެކްސީ ޑްރައިވަރުންގެ މައްސަލަތޯއޭ މަނިކުފާނު ބޮޑަށް ދެކެވަޑައިގަންނަވާ ގޮތުގަ ނޫނީ މި މާހައުލު އެއްގޮތުންތޯއޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތަފްސީލުކޮށް ތިކަމަށް ގޮސްދާނެ އިނގޭތޯ. އަޅުގަނޑު މި އެމްޓީސީސީގެ ޓްރާންސްޕޯޓް ކަންތައްތަކުގަ މަސައްކަތެއް ކުރި މީހަކަށް ވާތީއާ ވަރަށް ގިނަ ގޮތްގޮތަށް އަޅުގަނޑުމެން މި ދިރާސާކޮށް ބެލިން އަސްލު މި ޖެހޭ މައްސަލައަކީ ކޮބާތޯ. މި ޖެހޭ މައްސަލައަކީ މާލޭގަ ދިރިއުޅޭއިރުގަ ވަރަށް ހަރަދު ބޮޑު ދިރިއުޅެން. އެހެންވީމަ ޓެކްސީ ދުއްވައިގެން ލިބޭ އާމްދަނީ، ޓެކްސީ ޑްރައިވަރު ގޭ ކުލި ދައްކާ، ކުދިން ކަންތައް ބަލަހައްޓާ، އާއިލާ ކަންތައް ބަލަހައްޓާފަ އަސްލު ބާކީ ނޯވޭ މާބޮޑު އެއްޗެއް. އެމީހުންނަށް ލިބެނީ ގާތްގަނޑަކަށް 15އާ 20އާ ދެމެދުގެ އެއްޗެއް މި އޮންނަނީ. އޭގެން މި ހުރިހާ ކަމެއް މި ކުރަން މި ޖެހެނީ. އެހެންވީމަ ޓެކްސީތައް ބާވެގެން މިދިޔަ ސަބަބަކީ އެމީހުންގެ މައްސަލައެއް ނޫން. މާލޭގަ ދިރިއުޅެން ޖެހިފައި ހާލު ބޮޑުވެގެން. އެހެންވީމަ މިކަންތައްތަކަށް ލުއި ހޯދާ ދިނުމަކީ ދައުލަތުގެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ މި ކުލިތައް ކުޑަވާން ޖެހޭ، ހައުސިން ގިނަވާން ޖެހޭ، އޭރުން ކުލިތައް ތިރިވާނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ތިބޭފުޅުންގެ މައްސަލައެއް ނޫން މީކީ. ހަމަ މުޅި ދައުލަތުގެ މައްސަލަތަކެއް މި އުޅެނީ މާލޭ ޖެހިގެން. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަންތައްތަކުގަ މަގުތަކާ އެއްޗެހި ރަނގަޅަށް ހެދި، މަގުތަކުގަ މި ދުއްވަން ޖެހޭ އަދަދު ކަނޑައެޅި، މިތަނަކީ މި ވަރަށް ގިނަ ދުއްވާ އެއްޗިތަކެއް އުޅޭ ތަނަކަށް ވެފަ މިތަން މި އޮތީ. އެހެންވިއްޔާ މި ތަނެއްގެ ތެރޭގަ ދުއްވޭނެ ވަކި ވަރަކަށް. އެހެންވީމަ އޭގެ ސްޓަޑީތައް ސަބަ ހެދެމުން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މި މާލޭގެ ޓްރެފިކް މައްސަލަތައް ހައްލުކުރަން ނަގާނެ ވަގުތު. އެހެނަސް އެ ވަގުތު ތެރޭގަ އަޅުގަނޑުމެން އެންމެން ކައުންސިލާ ސަރުކާރާ ހުރިހާ މި އިހުލާސްތެރިކަމާއެކު މި މަސައްކަތަކަށް ކޮށްފިޔާމު، ހަމަ ޕްރައިވެޓް ޓެކްސީތައް ދުއްވާ ފަރާތްތަކާއެކު ހަމަ ރަނގަޅު ގޮތުގަ ކުރިއަށް ދެވޭނެ ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލުކުރެވޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުގެ ނަމަކީ އަނޫޝާ އަބްދުލް ލަތީފް. އަޅުގަނޑަކީ މި އާއްމު ރައްޔިތެއް އަދި ޕްލަސް އަޅުގަނޑު މި ގޯތި ފްލެޓް ހަރަކާތުގަ އަނެއް އުޅުއްވާ. ދެން އަޅުގަނޑުގެ އެބައޮތް ދެ ސުވާލެއް އިނގޭތޯ. މިހާރު ފުރަތަމަ ސުވާލަކީ، އޭރު އަޅުގަނޑުމެންނަށް ދެން ދާދި ދެންމެ ކަހަލަ ގޮތަކަށް ރިޕޯޓް، މާލެ ސިޓީ ކައުންސިލްގެ ރިޕޯޓް ފެނިގެން ދިޔައިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސް، މޭޔަރ ވެސް ވިދާޅުވެއްޖެ، ތިމަންނަމެން މިހާރު ގިރާވަރުފަޅު، ގުޅީފަޅު، ހުޅުމާލެ މި އިހުތިސޯސް ތެރޭގަ އަދި އުތުރު ތިލަފަޅު ވެސް މާލެ ސިޓީ ކައުންސިލްގެ އިހުތިސޯސް ތެރޭގަ ހިމަނަ ވާހަކަ އޮންނާނެ ދައްކާފައޭ، ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް އޮންނާނެ މި ވާހަކަ ދަންނަވާފައޭ، އަދި ހައުސިން މިނިސްޓަރއަށް ވެސް އޮންނާނެ މި ވާހަކަ ދަންނަވާފައޭ. ނަމަވެސް، އެ މިނިސްޓްރީތަކުންނާ ރައީސް އޮފީހުންނާ މިއަށް އެދެވޭ ޖަވާބެއް އަދި މިހާތަނަށް އެއް އަހަރު ވެގެން ދިޔައިރު ލިބިފައެއް ނެތް. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ސާފުކޮށްލަން ބޭނުން ވަނީ، މި ދަންނަވާފައި ދެންނެވުމުގެ ޖަވާބު ލިބިވަޑައިގެންފިތޯއޭ މާލެ ސިޓީ ކައުންސިލްއަށް؟ އަދި ލިބިފައި އޮތިއްޔާމު ކޮބާތޯ މީގަ ކުރެވޭނެ މަސައްކަތެއް؟ ސަބަބަކީ، ބިންވެރިޔާ ސްކީމް ތައާރަފް ކުރި ފަހުން 600އެއްހާ މީހުން ވަނީ ނިޔާވެފަ އިނގޭތޯ ބިން ލިބުނު. ގިރާވަރު ފަޅުން، ގުޅީ ފަޅުންނާ ހުޅުމާލެން. އެހެންވީމަ މި މީހުންގެ ދަރިން އެބަޖެހޭ މި ރަޖިސްޓްރީގަ ހިމަނަން. އެހެންވެގެން މި އިހުތިސޯސް ތެރޭގަ މި ނުހިމެނުމުގެ ސަބަބުން މިކަން މިއޮންނަނީ ކުރިއަށް ނުގޮސް. އެހެންވީމަ ކިހާ ހިސާބަކަށްތޯ މި މަސައްކަތް ކުރެވިފަ އޮތިއްޔާ، ޖަވާބު ރައީސް އޮފީހުންނާ މި މިނިސްޓްރީންނާ ދެއްވާފަ އޮތިއްޔާމު ކިހިނެއްތޯ ދެން ސިޓީ ކައުންސިލުން މިކަން ކުރިއަށް ގެންދާނީ؟ ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މި މާލެ ސިޓީ ކައުންސިލްގަ އިންނަ މި ހައުސިން ކޮމިޓީގެ މުގައްރަރު ވިޔަސް މި ފްލެޓު ކަންތަކުގަޔާ އަދި ކުރިއަށް އޮތް ބިންތައް ހަވާލު ކުރުމުގެ މަސައްކަތުގަ ވެސް މި ޔޫނިއަންއާ މިދެންނެވި ކޮމިޓީގެ މުގައްރަރު ހިމަނައިގެން މިކަން ތަންކޮޅެއް ފުޅާ ދާއިރާއަކަށް ޓްރާންސްޕޭރެންޓްކޮށް މިކަން ކުރިއަށް ގެންދިއުމަށް މި ހިޔާލެއް. އެހެންވީމަ މީ އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލު. ދެވަނަ ސުވާލު އަޅުގަނޑު މި އަމާޒު ކޮށްލަނީ މި ކެޓް ފެސިލިޓީއެއްގެ ވާހަކަ ދައްކާތީ. އަޅުގަނޑުމެންނަށް ދެންމެ މޭޔަރު ވިދާޅުވެއްޖެ ތިމަންނަމެންނަށް މި ކެޓް ފެސިލިޓީ ނިންމާފަ ހަވާލު ކޮށްފަ މި މަސައްކަތް ކުރިއަށް ގެންދިޔަ ތަނަށް ރައީސް އޮފީހުން ވިދާޅުވެއްޖެ މި ކެޓް ފެސިލިޓީ މިހާރު ދާންޖެހޭނީ މި އެނިމަލް ވެލްފެއާ މިނިސްޓްރީގެ ދަށަށޭ. އެހެންވީމަ ނެތޭ އެއްވެސް، މިހާތަނަށް މި މާލޭގަ މުޅި ތަން ހުރިހާ މަގަކަށް ބަލާލިޔަސް މިއޮންނަނީ ބުޅާތައް ގިނަވެފަ. އަޅުގަނޑުމެންނަކަށް މިން އެއްވެސް ބުޅަލެއް ރަޖިސްޓްރީ ކޮށްފަ މި ކެޓް ފެސިލިޓީއަށް ދާ ތަނެއް ނުއެއް ފެނޭ. އެހެންވީމަ ކިހިނެއްތޯ އެ ކުރިއަށް ތިބޭފުޅުން ރާވާފަ އޮތީ މިކަން މި މާލެ ތެރޭގަ މި ސްޓްރީޓް ކެޓްސް އިނގޭތޯ މި ދެންނެވިހެން މި ކެޓްސްތައް މި ގެންގޮސް ރަޖިސްޓްރީ ކޮށްގެން ވިޔަސް މިތަނުން މި މާލެ ތެރޭ މިއެއްޗިހި ގެންގޮސް، ސަބަބަކީ އެކި ބަލި މަޑުކަމާ އެކި ކަންތައްތައް އިތުރުވެގެން ދާތީ އާއްމު ރައްޔިތުންނަށް މިވަނީ ބޮޑު އުނދަގުލަކަށް ވެފަ އަސްލު. އެހެންވީމަ ކޮބާތޯ އެ ތިބޭފުޅުން މިހާރު ކުރިއަށް އޮތްތާގަ މިކަމަށް ހައްލެއް ހޯދާނެ ގޮތަކީ؟ ތެންކް ޔޫ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަނޫޝާ. މި އިހްތިސޯސް ކަންތައްތަކުގަ އަދި އަޅުގަނޑުމެން އެއްވެސް ޖަވާބެއް ރައީސް އޮފީހަކުން ނުލިބޭ. ހަމަ އަދި އޮތްގޮތަށް ހަމަ އޮތީ މިއަދު. އެއީ އޭގެ ޖަވާބަކީ. ދެން ކެޓް ފެސިލިޓީ ކަންތައް އަޅުގަނޑު ވަރަށް ތަފްސީލުކޮށް ދެންމެވެސް ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލާފިން. މި އަޅުގަނޑު ހަމަ އިތުރަށް ތަފްސީލުކޮށްލަންޏާ މިހާރު ބުނަންޖެހެނީ އަޅުގަނޑުމެންނަށް ވަރަށް ޝަކުވާ ހަމަ އެބަ އާދޭ. އެހެންވެސް އަޅުގަނޑުމެންނަކަށް ކޮންމެ ދުވަހަކު ފެސިލިޓީ އެޅުމަކީ މި އަޅުގަނޑުމެންނަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އެހެން ހުރިހާ ކަމެއް ނިންމާ، މިހާރު މާލޭގަ އުޅޭ ބުޅާތަކަށް އަޅުގަނޑުމެން މިއަޅަނީ ބުޅާތަކަށް ސޭފް ތަނެއް. މި ބުޅާތަކަށް މި އަނެއް ބުނި ސްޕާއެއް ނޫން މި ހަދަނީކީ. ބުޅާތަކަށް ހަމަ އޯގާތެރި، މިހާރު ބުޅާތަކަކީ މާލެ މަގުތަކުގަ ބޮޑެތި އަނިޔާތައް ލިބެމުންދާ އެއްޗެއް. ބައިވަރު މި ބައިވަރު ބަލިތައް ޖެހިގެން އުޅޭ ބުޅާތައް އެބައުޅޭ. މީގެ ސަބަބުން އަސްލުގަ މި އެކި އެކި ބަލިތައް ވެސް ކުޑަކުދިންނަށް އެބަ ޖެހޭ. ދެން އަޅުގަނޑު މާލެ ސިޓީ މޭޔަރގެ ހައިސިއްޔަތުން އަޅުގަނޑަކީ ހަމަ އާއްމުކޮށް ރައްޔިތުންނާ ބައްދަލުކޮށް އުޅޭ މީހެއް، އާއްމުކޮށް ހަމަ ހުރިހާ މީހުންނާ ދިމާވާ މީހެއް، އެއްވެސް ބައްދަލު ކުރަން ބޭނުންވާ މީހަކު ހުރެއްޖެއްޔާ ބައްދަލު ނުކުރެ ނުހުންނާނެ އަޅުގަނޑެއް. އެހެންވީމަ އަޅުގަނޑަކީ ވަރަށް ކާރި މަސައްކަތް ކުރާ މީހަކަށް ވާތީ އެންމެ ބޮޑަށް އަންނަ ޝަކުވާއަކީ ބުޅާ ފެސިލިޓީ، އެ ބުޅާތައް ނުގެންދާ މައްސަލަ. ދެން ގަބޫލު ކުރައްވާ ސަރުކާރަކީ މި ކައުންސިލްގެ މައްޗަށް އޮންނަ ބައެއް. ސަރުކާރާ ގުޅިގެން ނޫނީ ކައުންސިލެއް ނުހިންގޭނެ. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އެކަން. އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ސަރުކާރާ ގުޅިގެންނޭ ކުރެވޭނީ. ސަރުކާރުން އެކަން ކުރަން ބޭނުންފުޅު ވެގެން އެދުނީމާ އަޅުގަނޑުމެން ކައުންސިލުން އެކަން އެގޮތަށް ކޮށްދެއްވީ، ކޮށްދިނީ. ދެން ހަމަ މި އަޅުގަނޑުމެން އެކަމަށް، އެކަން ޕުޝް ކުރުމަށްޓަކާ، އެކަން އަވަސް ކުރުމަށްޓަކާ ތިން ސިޓީސް މިހާރު ފޮނުވައިފިން. ފޮނުވައިގެން މިއަދު އިއްޔަކަށް މިހާރު ވަނީ، އިއްޔަކަށް މިހާރު އެތަނަށް ހަވާލު ވެއްޖެ. ހަވާލު ނުވެ ގޮތަށް ސަބަބެއް އަޅުގަނޑަކަށް ނޭނގެ. މި ހުރިހާ ދުވަހު ވީއިރުގައި މި ޑިސެމްބަރު 3ކުން ފެށިގެން 3 ވަނަ ދުވަހު މާލެ ސިޓީ ކައުންސިލުގެ ހަމަ ކައުންސިލަރުންގެ ތެރެއިން ބޭބޭފުޅުންނާ އަޅުގަނޑުމެން އެންމެން އެތަނަށް ބުޅާތައް ގެންދިއުމަށް ޓަކާ ކޮޓަރިތަކާ އެއްޗެހި ރެޑީކޮށް ހުރިހާ ކަމެއް ނިންމީމަ އެތާ އަޅުގަނޑު ހުއްޓާ އަޅުގަނޑު އަތަށް ސިޓީ ލިބެނީ. އަޅުގަނޑު އޮފީސް ތެރޭގަ އިންދައެއް ނޫން، ބޭރުގަ އިންދާ ސިޓީ ލިބެނީ ވެސް. މި ހިސާބު ކަންތައް ދިޔައީ. އެހެންވީމަ އަޅުގަނޑަކަށް ނޭނގެ މިހާރު މާލެ ސިޓީ ކައުންސިލް ހަވާލުކުރި އެއްވެސް ޒިންމާ އިރާދަކުރެއްވިއްޔާ މިހާތަނަށް ގަޑިއަށް ނުނިންމޭ ނޯންނާނެ. ކެޓް ފެސިލިޓީސް އޮތީ ނިންމާދީފަ. މި 15 އަހަރު ވަންދެން މަސައްކަތްކޮށްފި ކެޓް ފެސިލިޓީ އަޅަން. އަޅުގަނޑުމެން 6 މަސް ދުވަސް ތެރޭގަ މާލެ ސިޓީ ކައުންސިލުން މިއޮތީ ނިންމާ، ފުރިހަމަ ނިންމާފަ. އަދި މާލޭގަ ހުރި މިސްކިތަކީ ބިމާ ތިރިކޮށްލާފަ ހުރި މިސްކިތެއް. އެތަނުގަ ވަޅުނުލެވުން ދިޔަ ތަނެއް އަޅުގަނޑުމެން ހައެއްކަ މަސް ތެރޭގަ އެހެރީ ނިންމާ ހުރިހާ ކަމެއް ނިންމާފަ. 60 އަހަރު ވަންދެން ހުރި ތަނެއް ގާތްގަނޑަކަށް ބުނަންޏާ ނިންމާފަ. އެހެންވީމަ މާލެ ސިޓީ ކައުންސިލުގެ ކެޕޭސިޓީ ދޭތެރޭ ސުވާލު އުފައްދާނެ ޖާގައެއް އަޅުގަނޑުމެން މިހާތަނަކަށް އެއްވެސް ބަޔަކަށް ނުދެން އަދި. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންނާ ގުޅިގެން ކަންތައްތައް ކުރަން ފަށައިފިއްޔާ މާލެ ސިޓީ ރައްޔިތުންނަށް މާ ރަނގަޅު ކަންތައްތައް ވާނެ. އަޅުގަނޑު މިހިރީ ކޮންމެ މީހަކަސް ގުޅިގެން މަސައްކަތް ކުރަން. މާލެ ސިޓީއަށް އެހީތެރިވެދޭ ސަރުކާރުން ވެސް. މާލެ ސިޓީއަށް އެހީތެރިވެދޭ މިސްކިތްތަކަށް ގޮނޑި ހަދިޔާ ކުރާ މީހުން ވެސް. މާލެ ސިޓީއަށް އެހީވެދޭ އަދި ހަމަ ގަސް ހަދިޔާ ކުރާ މީހުން ވެސް. އެހެންވީމަ ބައިވަރު މީހުން އެހީތެރިވެދޭ މާލެ ސިޓީއަށް. އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން މި ފުރުސަތުގަ. ދެން އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ދެން ދަންނަވަން ބޭނުންވަނީ އެގްރިކަލްޗަރ މިނިސްޓްރީއަށް މިރޭވެސް ބުޅާތައް ގެންދަން ފަށާށޭ. މިރޭވެސް މި ފެން ހެދެނިއްޔޭ. މިރޭވެސް ބައިވަރު ނަޖިސްތަކެއް މާލެތެރެ ފެތުރިގެން ދާނެ. އެތައް ކުދިންނެއް އެތައް ބަޔަކު ހިނގާ ބިނގާ އުޅޭ ބައެއްގެ ގައިގަ ފައިގަ އެތަން މިތާ ތި ނަޖިސްތައް ކޭތޭނެ. އަޅުގަނޑުމެން މާލެ ސިޓީ މޭޔަރެއް މާލެ ސިޓީ ކައުންސިލްގެ އެންމެ މެމްބަރަކުވެސް ބޭނުމެއް ނުވޭ އެންމެ ނަޖިސް ކޮޅެއްވެސް މާލެ ސިޓީގެ ރައްޔިތަކު ޖެހޭކަށެއް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. Yeah, thank you. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ނަމަކީ އަލީ ނިޔާޒް. އަޅުގަނޑަކީ 2019 އިން ފެށިގެން ހުޅުމާލޭގެ ރައްޔިތެއް. މީގެ 3 އަހަރު ކުރިން ގާތްގަނޑަކަށް 2 އަހަރު ބައި ކުރިން ހަމަ މިކަހަލަ ބައްދަލުވުމެއްގަ އަޅުގަނޑު ބައިވެރިވިން. އޭރު މޭޔަރަކަށް ހުންނެވީ އާޒިމެއް ނޫން. މިހާރު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ހުންނެވީ ޑޮކްޓަރ މުއިއްޒު. އެ ބައްދަލުވުމުގައި ހުޅުމާލެއާ ބެހޭ ގޮތުން ކައުންސިލުން އޭރުގެ މޭޔަރު ހަމަ ފާހަގަކުރެއްވި ކަންތައްތައް އަކުރުން އަކުރަށް މިއަދުވެސް ހަމަ މިހާރުގެ މޭޔަރުވެސް ރިޕީޓް ކުރެއްވި. މާނަޔަކީ ހުޅުމާލޭގެ ރަށްވެހިކަމުގެ ހިދުމަތް ކުންފުންޏެއްގެ ދަށުން ކައުންސިލް ދަށަށް ބަދަލު ނުވެ އަދިވެސް އޮތީ. ލާމަރުކަޒީ ގާނޫނު ތަންފީޒުވެ ހިނގަން ފެށި މި 14 އަހަރު ދުވަސްވެގެން ދިޔައިރުވެސް ކަން އޮތީ އެގޮތަށް. ދެން ކަންދިމާކުރި ގޮތުން ހުޅުމާލޭގެ ރައްޔިތުން ތަމްސީލު ކުރުމަށްޓަކާ، ހަމައެކަނި ހުޅުމާލޭގެ ރައްޔިތުން ތަމްސީލު ކުރުމަށްޓަކާ އޭރު އިންތިހާބުވެފަ ހުރި، އެ ޖަލްސާއަށް ދިޔައިރުގެ އިންތިހާބުވެފަ ހުރި މެމްބަރެއް އަޅުގަނޑަކީ. މިއަދު އެހެނެއް ނޫން. އެހެން ނަމަވެސް، ހާލަތު ބަދަލެއް ނުވޭ. ހާލަތު ބަދަލެއް ނުވޭ. އެއީ، އަޅުގަނޑުމެންނަށް މިހާރު މި ފާހަގަވަނީ ކޮންމެހެން ހާލަތު މި ބަދަލު ނުވަނީ، އެކަން ނުވެ މިއޮތީ ވަކި ސަރުކާރެއް އޮވެގެނެއް ނޫން، ވަކި ސިޔާސީ ފިކުރެއް އޮވެގެނެއް ނޫން، ނުވާތީ ނުވަނީ. ދެން ކޮބާތޯ މިއަށް ހައްލަކީ؟ މިސާލަކަށް، އޭރު އެ މަސައްކަތުގަ އުޅުނު މީހެއްގެ ހައިސިއްޔަތުން، އޭރު މާލޭގެ ސިޓީގެ މޭޔަރު ވިދާޅުވީ، އެކަން ނުކުރެވި ދިޔައީ ސަރުކާރުން އެއްބާރުލުން ނުދީގެންނޭ. ނޫން، މުޅިން ސަރުކާރުން އެއްބާރުލުން ނުދީގެން ނޫން. ހަމަ މިހާރު ސަރުކާރުން ހަމަ ދިން ޕްރޮޕޯސަލް ހަމަ އެއް ގޮތަށް ސިޓީ ކައުންސިލަށް ދިން. މައްސަލަ ދިމާވެފަ މިއޮންނަނީ، ސިޓީ ކައުންސިލަށް ހުޅުމާލޭގެ ރަށްވެހިކަމުގެ ހިދުމަތަށް ބޭނުންވާ ފައިސާ ހޯދަނީ ކޮންތާކުންތޯ؟ ދެންމެ ތިބޭފުޅުން ތި ހާމަކުރި ގޮތަށް، މިއަހަރުވެސް ތިބޭފުޅުންގެ އާމްދަނީ ގޮތުގަ ތި ލިބުނީ ގާތްގަނޑަކަށް 350 މިލިއަން ވަރު. ދެން މިއަންނަ އަހަރަށްވެސް ތި ލަފާކުރަނީ އެވަރަށް. އަދި މިއަހަރު ބްލޮކް ގްރާންޓްގެ ގޮތުގަ މަދުން ލިބުނު ވާހަކަ ތި ވިދާޅުވީ. ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތަށް އޭރު 2022 ވަނަ އަހަރު އަޅުމެން ބެލިއިރުގަ ހަމައެކަނި ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތަށް 450 މިލިއަން ރުފިޔާ ދޭ. އެ ތިބޭފުޅުންގެ އަތްމައްޗަށް ބަދަލުވެ، ހަމައެކަނި ހިދުމަތްތައް އިދާރީ ގޮތުން ބަދަލުވެގެން އެ ފައިސާ ހޯދުމަށް ރާވާފައި އޮތް ގޮތަކީ ކޮބާތޯ؟ އަޅުގަނޑަށް އެނގޭ މިހެން ބުނާ އެ ފައިސާ ނުލިބި، ފައިސާ އެކު ނޫން ގޮތަކަށް ތިބޭފުޅުން ހަވާލު ނުވާނެކަން. އޭރުގަސް ޖެހިފައި މައްސަލައެކޭ، މިހާރު ޖެހިފައި މައްސަލައެކޭ. އެހެންވީމަ މީގަ އޮތް ހައްލަކީ ކޮބާތޯއޭ؟ މިކަން ހައްލުކުރުމަށްޓަކާ ރައްޔިތުން ގާތުގަ ކޮންމެ މީހަކުވެސް، ހުޅުމާލޭގެ ރައްޔިތުން ގާތުގަ އަޅުގަނޑު ވީ އެންމެ ބޮޑު އެއް ވައުދެއް ސިޓީ ކައުންސިލްގެ ދަށަށް ރަށްވެހިކަމުގެ ހިދުމަތްތައް ގެނައުން. އަޅުގަނޑަކަށް ނުވި އެކަން. އެކަމް އަޅުގަނޑަށް އެކަން ނުވުމުގެ މާނަޔަކީ އެކަން ވުމެއް ނޫން. އެ ގާނޫނު ގޮތްގޮތަށް އެކަން ކުރަން ޖެހޭ. އަޅުގަނޑު މަސައްކަތް ކުރި. ސަރުކާރުތަކަށް ހުރަސްތަކެއް ހުރި ކަން ވެސް އެބަ ޔަގީންވޭ. އެ ކޮންމެ ސިޔާސީ ފިކުރަކާ ހެދި ވި ކަމެއް ކަމަކަށް އަޅުގަނޑު މިހާރު ގަބޫލެއް ނުކުރަން. އެ ވާހަކަ އެންމެ ބާރަށް ދެއްކެވި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މޭޔަރު އެހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ. އެބޭފުޅާ އައްޔަން ކުރައްވާ ދެ އެމްޑީ މިހާރު ބަދަލުވެއްޖެ އެޗްޑީސީގަ. އަދިވެސް މިކަމެއް ނުވޭ. އެހެންވީމަ ކޮބާތޯ މި އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު މި ވާހަކަ ހުއްޓާލާފަ ގާނޫނު އަސާސީއާ ގާނޫނު ބަދަލުކުރަންވީ. ގާނޫނު އަސާސީގަ މިއޮތް ހުޅުމާލެ، މާލޭގެ އިހްތިސޯސުން ބޭރަށް ހުޅުމާލެ ލާ، ހުޅުމާލެއަށް ސިޓީގެ ދަރަޖައެއް ދެއްވާ މުޅިން ވަކިކޮށްލައްވާށޭ. އެކަމަށް ހައްލު އަތުވެދާނެ ގޮތެއް. އޭރުން ވަކި ބަޖެޓް ވެސް ލިބޭނެ. އޭރުން އެތަނުގަ ހުޅުމާލޭގެ ސިޓީ ދަރަޖަ ދިނުމަށްޓަކާ ގާނޫނު ފުރިހަމަ ކުރަންޖެހޭ ހުރިހާ ކަމެއް، ހުރިހާ ޝަރުތަކެއް ފުރިހަމަ ވޭ. އެންމެ ބޮޑު ޝަރުތަކެއް އޮންނަ 10,000 މީހުންގެ އާބާދީ، ދެން އޮންނަ ޓާޝަރީ ފެންވަރަށް ބައެއް ހިދުމަތްތައް ދޭނެ ހުރިހާ ހިދުމަތްތަކެއް ހުޅުމާލޭގަ އެބަހުރި. މާލޭގެ އިހްތިސޯސްގެ ތެރޭގަ ބާއްވާ ކައުންސިލްތަކަށް ބާރު، ކައުންސިލަށް ބާރު ނުފޯރޭ ގޮތަށް 14 އަހަރު ދުވަސް ވަންދެން ވެރިކަންތައް ބަދަލުވެގެން ދިޔައިރުގަ މިއޮތް ހަމައެކަނި ހައްލެއް ގޮތަށް އަޅުގަނޑު ފެންނަނީ މި. އެމަ މިކަމުގަ، މިސާލަކަށް މާދަމާ މިހާރު ސަރުކާރުން ވިދާޅުވޭ ތިބޭފުޅުންނާ މަސައްކަތް، މުނިސިޕަލް ހިދުމަތްތައް ހަވާލުވެފައި އޮތީ. އެކަމަކު މި 450 މިލިއަން ހޯދާނެ ކޮން ގޮތަކަށްތޯ؟ އެބޭފުޅުން ވިދާޅުވަނީ ބިންތައް މިހިރީ މޯގޭޖް ކޮށްފައޭ، މި ދަރަނިތަކާ ތިބޭފުޅުން ހަވާލުވާނަންތޯ؟ ތެދެއް، ހުޅުމާލެ ހިންގަނީ އެޗްޑީސީން ކަމަށް ވާތީ، އެޗްޑީސީއަށް އާމްދަނީ ހޯދޭ ގޮތަކަށް އޮތީ ބިން ވިއްކާގެން، ބިން މޯގޭޖް ކޮށްގެން، ގެތައް އަޅާގެން، އޭގެ ބަދަލުގަ ލިބޭ ފައިސާ އެ ނުލާ ތިބޭފުޅުން ހަވާލުވެދާނަންތޯ؟ ހަވާލުވެއްޖިއްޔާ ހުޅުމާލޭގެ މުނިސިޕަލް ހިދުމަތްތައް ގެންދެވޭނެ ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ކުރީގެ އެމްޕީ ނިޔާސް. މި މަސައްކަތް ކުރުމުގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން، އަދި މި ފުރުސަތުގަ ހަމަ ބުޅާ ފެސިލިޓީ އެޅުމުގަ ވެސް ހަމަ މި ހުޅުމާލެ ދާއިރާގެ އެމްޕީ، މި ކައުންސިލަރ، ހުޅުމާލެ ކައުންސިލަރ އަލީ އައިމަންގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ދިޔަކަން ފާހަގަކޮށްލަން މި ފުރުސަތުގަ. އަދި މުޅި ކައުންސިލުގަ ވެސް. ހަމަ އެއާއެކު މި ހުޅުމާލޭގެ މުނިސިޕަލް ސަރވިސް ހޯދުމަށްޓަކާ ހަމަ މި މުޅި ކައުންސިލުން މަސައްކަތް އެބަ ކުރައްވާ. ދެން އެންމެ އިސްކޮށް އުޅެނީ އަޅުގަނޑާ އެއްކޮށް ހުޅުމާލެ ކައުންސިލަރ މިވަގުތު ސަބް އުޅުއްވާ ހަމަ މި އަޅުގަނޑުމެންނަށް އެ ހޯދުމުގަ. ދެން އެ ތި ބުނާ ކަންތައްތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރާއްޖޭގެ ބަޖެޓް ހެދިގެން މިދަނީ ގްރާންޓްސް ލިބިގެންދާ ފޯމިއުލާ އެބައޮތް. އެ ފޯމިއުލާގެ ތެރެއަށް ހުޅުމާލޭގެ ބިމާ އެއްޗިހި ލާ ކަންތައް ކުރީމަ، އާބާދީއާ ލާ ކަންތައް ކުރީމަ، ޑިސްޓެންސް ލާ ކަންތައް ކުރީމަ، އެ ފައިސާ ވަންނާނެ މިތަނަށް. އެހެންވީމަ މިކަމަށް ބޭނުން އިހުސާސްތެރި ހިތެއް. ރާއްޖޭގެ ގާނޫނާ އެއްގޮތަށް ގައުމު ހިންގުމުގަ ބޭނުންވަނީ އިހުސާސްތެރި ހިތެއް. ގާނޫނު އޮތްތާ ބާއްވާ އުޅޭހާ ގޮތަށް އުޅެން ޖެހުނީމަ ހުރިހާ ކަމެއް ކޮންމެ ފަހަރު ގާނޫނާ ހިލާފަށް ފަހަރެއްގަ އާ ގާނޫނު ހެދުމެއް ނޫން އޮންނާނީކީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މި ހުރިހާ ވެރިން ވެސް މި ގައުމުގަ ކުރަންވީ ކަމަކީ ގާނޫނު އަސާސީ ގާނޫނު ތެރޭގަ ތިބެންވީ. އަބަދު ބާރުގަ ތިބުމަށްޓަކާ ބާރުތައް ބައްކޮށްގެން އުޅޭ ސިސްޓަމް ދޫކޮށްލަންވީ. މީހުންނަށް އިހުތިރާމް ކުރަންވީ، ގަދަރު ކުރަންވީ، އިތުބާރު ކުރަންވީ. ހަމައެކަނި މި ގައުމުގަ ކަންތައް ކުރެވޭނީ އެންމެ މީހަކަށްކަން ގަބޫލުކުރުން ދޫކޮށްލަންވީ. މި ގައުމުގަ ކަންތައް ކުރެވޭނެ ބައިވަރު މީހުން މިއަދު ގައުމުގަ އެބަތިބި. އެ ޒަމާން ހިނގައްޖެ. އެތައް ބައިވަރު ލީޑަރުން އުފެދިއްޖެ. ކިތަންމެ ބިރުން އުޅުނަސް މި ގައުމުގެ ކަންތައްތަކުގަ އެކި މީހުން އެކި ވަގުތު މި ގައުމުގެ ކަންތައްތަކަށް ހަވާލުވަމުން ދާނެ ކުރިއަށް ތަނުގަ. ކައުންސިލް ނިޒާމު އައުމުގެ އެންމެ ބޮޑު ބޭނުމަކަށް މިވީ މާލޭގަ ރާއްޖޭގެ ސިޔާސީ އެތައް ބައިވަރު ލީޑަރުންތަކެއް އުފެދިގެން ދިޔުން، ސިޔާސީ ކަންތައްތައް ދަސްވެގެން ދިޔުން. އެހެންވީމަ ގަބޫލު ކުރޭ މި ނިޒާމުގެ އެންމެ ހަރުދަނާ ކަމެއް، އެންމެ މުހިއްމު ކަމަކަށް ދިޔަ ރާއްޖޭގަ ސިޔާސީ މީހުންތައް އުފެދިގެން ދިޔުން. އެމީހުން މިއަދު ގައުމު ކަންތައްތަކަށް ހަވާލުވަމުން އެ ދަނީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ގާނޫނު އިމުގެ ތެރެއިން އެންމެން ވަނުމުން މިކަން ހައްލުވާނެ. އެހެންވީމަ ބްލޮކް ގްރާންޓް ދިނުމުގަ ހުޅުމާލެ ސަރަހައްދާ ދެން ހުރި ސަރަހައްދެއް ލާ އޭގެ ތެރެ ލާ ހެދީމަ ބްލޮކް ގްރާންޓް އަންނާނެ، ތި ފައިސާ އަންނާނެ. އަދި ހުޅުމާލޭގެ ޕަބްލިކް ސްޕޭސްއަކީ މި ކައުންސިލްގެ ތަންތަން ކަމަށް ވާއިރުގަ އެ ޕަބްލިކް ސްޕޭސްތައް ކުއްޔަށް ދީގެން ލިބޭ ފައިސާއަކީ މިއަދުވެސް ހުޅުމާލޭގެ ތަންތަން. ގާނޫނު އަސާސީ ބުނަނީ ހުޅުމާލޭގެ މި މުޅި މާލެ ސިޓީއަކީ މާލެ، ވިލިމާލެ، ހުޅުމާލެ. އެތަންތަނުގެ ޕަބްލިކް ސްޕޭސްތަކަކީ ކައުންސިލްގެ ތަންތަނޭ. މިއަދުވެސް އެ ޕަބްލިކް ސްޕޭސްތަކުން ލިބޭ ފައިސާއަކީ މާލެ ސިޓީ ކައުންސިލްގެ ތަންތަނޭ އަޅުގަނޑަށް ހީވަނީ. އަދި ހަމަ އެމްޕީއެލުން މި ބަލަހައްޓަމުންދާ މި ބަނދަރު، ލޯކަލް ބަނދަރުގެ ބޮޑު ދެބައެއް ނަގައިގެން އެބޭފުޅުން ތިއްބަވަނީ. އެއީ އެމްޕީއެލްގެ ތަންތަނެއް ނޫން، އެމްޕީއެލްގެ އެސެޓުގަ ނުހުންނާނެ އެ. އެއްވެސް ކުންފުންޏެއްގެ އެސެޓުގަ މުދަލުގަ ނެތް އެއްޗަކުން އެ ކުންފުންޏަކަށް އާމްދަނީ ނުހޯދޭނެ. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ކުންފުނި ހިންގާފަ ހުރީމަ އަޅުގަނޑަށް އެނގޭ ޕްރިންސިޕަލްއެއްގަ މި ދައްކަނީ. އެހެންވީމަ މިއަދު އެމްޕީއެލް ހޯދާފަ ހުރިހާ އާމްދަނީއަކީ ގާނޫނީ ގޮތުން މާލެ ސިޓީ ކައުންސިލްގެ ފައިސާ. އެ ފައިސާއަކީ މި ބޮޑު ސިޓީއަކަށް ވާތީވެ، ބޮޑު އާބާދީ އޮންނާތީވެ، ފައިސާ ބޭނުންވާ ތަނެއް މި ކަންތައްތައް ކުރަން. ބޮޑު ޒިންމާތައް ހަވާލުކޮށްފަ ހުރީ. އެބަހުރި ނުކުޅެދުންތެރިކަމުގެ ކަންތައްތައް ކުރަން އަޅުގަނޑުމެން ހަވާލުކުރޭ ޒިންމާ އެބައޮތް. ޕްރީ ސްކޫލް ކަންތައްތައް ކުރަން އަޅުގަނޑުމެން ޒިންމާ ހަވާލު އެބައޮތް. ޕްރައިމަރީ ހެލްތް ކެއާ ކަންތައްތައް ކުރަން އަޅުގަނޑުމެން ޒިންމާ ހަވާލުކޮށް އެބައޮތް. މި އުމުރުން ދުވަސްވީ ނޫނީ މި ބޮޑެތި މީހުންނަށް ސްކިލް ޑިވެލޮޕް ކުރުމުގެ ޒިންމާ އަޅުގަނޑުމެން ހަވާލުކޮށްފަ އެބައޮތް. މިހިރަ ކަންތައްތައް އަދި ހައުސިންގެ ޒިންމާ، ސޯޝަލް ހައުސިންގެ ޒިންމާގެ ކަންތައް އަޅުގަނޑުމެން އެބަހުރި. މިހިރަ ކަންތައްތައް ކުރަން އަޅުގަނޑުމެންނަށް ލިބޭނެ ފައިސާ އެތަނުން އެބަހުރި ލިބެން. އެ ފައިސާ ބަރާބަރަށް ލިބޭނެ މިހިރަ ކަންތައްތައް މާ ފުރިހަމަކޮށް މާލެ ސިޓީ ކައުންސިލަށް ކުރެވޭނެ. މާލެ ސިޓީ ކައުންސިލްގަ ތިބި މުވައްޒަފުންނަކީ ގާބިލު މުވައްޒަފުން، މާލެ ސިޓީ ކައުންސިލްގެ މެމްބަރުންނަކީ ގާބިލު މުވައްޒަފުން. މި ފައިސާ ގާނޫނީ ގޮތުން ކައުންސިލަށް ލިބެންވާ ފައިސާތައް ބަރާބަރަށް ލިބޭ ކަމަށް ވަންޏާ މި ކައުންސިލަކީ މާ ހަރުދަނާކޮށް އަދި މާ ރަނގަޅަށް އަދި މާ ގިނަ ހިދުމަތްތައް ލިބޭ ގޮތަށް ހިންގޭނެ ކައުންސިލެއްކަން ގަބޫލުކުރަނީ. އެހެންވީމަ ހުޅުމާލެ ލިބެން ފައިސާއަކީ ގާނޫނީ އިމުގެ ތެރެއަށް ސަރުކާރު ވަނުމުން އެކަން ހައްލުވެގެން ދާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.